정춘지 이제 84 나이가 좋구만은 이제 한 5년 사라져 봐 5년은 사라져 그러면 난 부디가 지금 나갈 만큼 허당부 저 세상에 갓혀 마는 울 별이 일병이네 추억이 일병이네 소녀가 춤을 추네 행여 시작 행여 시작 14살이었다 14살이었다 70년 나 70년이로구나 나 84년 우리 아들이 막 효자라 착한다고 우리 손님들이요 우리 아들 큰아들 막 착해요 착해요 나 이태로운 거는 나오고 어머니 몸이 피곤한데 불일도 살려보려고 말하고 아들 말 듣지 않아요 2개는 꼭 해야 돼요 막 저 이 몸만 하라카면 시베이 시민 못산대 막 바다만 가고 싶어요 막 기묘어서 듣고 싶어도 바다에 가면 시원해요 할 것 같다 바다에 가면 아이들이 막 가지 못하겠어 안경도 다 곱져버리고 태양도 곱져버리고 막 간다니 곱져버리면 막 절죽해 막 절죽해 저장 바다에 가서 사라지지 못산다 나 그냥 곱져버리고 힘들어 못살아 바다에 갔다 오면 시원해요 바다에 갔다 오면 시원해요 어느 날 저 바다는 제가 나리도 한 90번 정도 해야 됩니다 엄마가 되었다네 내 눈물도 내 웃음도 내 눈물도 모두 다 부어져지 나는 바나라 나는 헌바라 나는 나는 소나라 나는 여행 나는 여행 여행 나 아멘